안 나던 냄새가 심해졌다면? 몸이 보내는 살찌기 전 신호. 요즘 들어 몸에서 이상한 냄새가 난다고요? 괜히 기분 탓이 아닙니다. 체중이 늘기 시작하면 냄새로 먼저 신호가 와요. 구독과 화면 2번 눌러두세요. 금방 이유 알려드릴게요. 겨드랑이나 발냄새가 심해졌다면 땀 속에 지방과 피지가 섞이고 있다는 신호예요. 기름진 음식을 자주 먹을수록 냄새는 더 강해집니다. 방귀 냄새가 독해졌다면 장 속 유해균이 늘어나고 있다는 뜻이에요. 소화가 제대로 안 되고 있는 겁니다. 안 골던 코를 골거나 숨이 차기 시작했다면 몸속 지방이 기도를 좁게 만들고 있는 겁니다.